멋진 이벤트가 펼쳐지고 있습니다. 제가 말이죠, 이게 난타 공연 준비하는 사이에 제가 원래 무대에서 노래를 불러야 되는데 무대 아래서 노래 한 곡을 선물하겠습니다. 제가 그 MC 볼 때보다 가수 페이가 더 비싼데 오늘은 우리 주민분들을 위해서 한 곡. 진해성 팬가로 소리 질러주세요. 우리 신명나게 만나보겠습니다.
박수기야. 네, 감사합니다. 경례, 네, 감사합니다. 네. 자, 우리 뭐 모래알처럼 부서진 사랑을 가슴 깊이 사무치는 그리움은 모든 사람 밤하늘에 저를 이길 때만 말까 지김에 맺었을 것만 말까 그 사랑도 한순간에 울고 뿐이지 흩어지는 모래알처럼 부서진 사랑을 가슴 깊이 사무치는 그리움은 지짐에 맺혔을 밤하늘에 저별이는 내 맘 말까 지짐에 맺혔을 내 맘 말까 같이 해주세요. 사랑과 눈물과 한번 더 크게 사랑과 물론
지효생이 마음에 드세요? 텔레비에서 볼 때보다 더 잘생겼습니까? 어떻습니까? 텔레비에는 조금 뚱뚱하게 나오는데 실제로 보니까 날씬하죠? 원래 텔레비에 좀 뚱뚱하게 나옵니다. 살은 뺀다고 뺐는데도 이 정도인데, 근데 실제로 이렇게 또 반겨주셔서 너무 감사드리고, 물레방아 도는데 괜찮았어요? 제 노래 들으신 분들 항상 행운 가득하셨으면 좋겠고, 저기 뒤에 계신 분들도 저 진해석이 잘 보이나요? 뒤에 계신 분들 잘 보이세요? 그럼 우리 뒤에 계신 분들만 우리 함성 한번 주자. 자, 함성! 와, 이렇게 진짜 제가 창원에서 자라고, 창원에서 공기를 마시고, 창원에서 밥을 먹고, 그렇기 때문에 제가 이렇게 건강하게 잘 자란 것 같습니다. 올해 나이 30입니다. 30인데 22살 때부터 노래를 시작했어요. 그래가지고 군대를 20살 때 갔다 와가지고 22살 때 제대를 하고 노래를 시작해가지고 8년 만에 창원에 온 것 같네요.